장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구 크로스 드라이버, 패치 00 클립을 제거할 수 있는 핀셋 먼지 제거용 브러쉬 이소프로필 알코올 70% 이상 마이크로파이버 천 샵사인 단계 1 전원 차단 및 준비 1. 플레이스테이션 5의 전원을 끄고 전원 케이블을 분리합니다. 2. 모든 주변 기기를 제거하여 안전한 작업 공간을 만듭니다. 샵사인 단계 2 외부 패널 분리 1. PS5의 하단을 뒤집고 크로스 드라이버를 사용하여 나사를 제거합니다. 2. 패널이 쉽게 분리될 수 있도록 부드럽게 당깁니다. 이 과정에서 손상을 방지하기 위해 힘을 주지 않도록 합니다. 샵사인 단계 3 내부 청소 1. 내부에 쌓인 먼지를 브러쉬를 사용하여 부드럽게 털어냅니다. 이때 부품을 손상시키지 않도록 주의합니다. 2. 이소프로필 알코올을 사용해 마이크로파이버 천에 묻혀 부품 표면을 부드럽게 닦아줍니다. 이 작업은 과열 문제를 예방하는 데 중요합니다. 샵사인 단계 4 열 방출 시스템 점검 1. 팬과 방열판을 확인하여 먼지가 쌓이지 않았는지 체크합니다. 필요하다면 팬을 분리하여 청소합니다. 2. 팬이 제대로 작동하는지 확인하세요. 소음이 발생하면 교체를 고려해야 합니다. 샵사인 단계 5 조립 및 마무리 1. 이 모든 부품이 정상적으로 청소되었다면 다시 조립합니다. 나사를 잊지 말고 잘 조여주세요. 2. 패널을 다시 부착하고 전원 케이블을 연결한 후 전원을 켭니다. 이 단계들을 통해 PS5를 유지 보수할 수 있습니다. 만약 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 무료 전문 진단을 통해 문제를 정확히 파악할 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.